저는 여러분께 사람에게 가장 좋은 기쁜 소식을 전해드리러 이 자리에 나왔습니다. 皆さんにこの人生の一番の喜びっていうのを今伝えたいなと思ってこの場に今立ちました。 여러분 사람에게 가장 기쁜 소식이 무엇일까요? 人間にとっての一番喜ばしい、ニュースって何でしょうか？ 여러분한테 지금 가장 기쁜 소식이 뭡니까? 今皆さんにとっての一番嬉しいニュースって何でしょう？ 잃어버린 가족을 다시 만나는 것도 정말 기쁜 소식이고 もう失われた家族にまた出会うことなんかも嬉しいニュースだと思いますし、 한 100억 엔의 복권에 당첨됐다고 상상해 보십시오. 例えば100億円の、宝くじに当たりましたって想像してみてください。 얼마나 기쁘겠습니까? どれくらい嬉しいでしょうか？ 너무 기뻐서 잠을 못 자겠죠. ものすごい嬉しくても寝れないほどじゃないでしょうか？ 근데 하나님께서는 사람에게 가장 기쁜 소식을 주셨습니다. ですがこの聖書の神は人間にとっての一番の喜びをくれました。 사람에게 가장 필요한 것이 있는데요. そしてそれが人間にとって一番の必要なものです。 죄 문제를 해결하는 것이 사람에게 가장 기쁜 소식입니다. これは人間の罪の解決っていうのが人間にとっての一番嬉しいことなんですけど、 잘 들어보십시오. 一度ちょっとよく聞いていただきたいのは、 한국에서 어떤 전도사가 와서 여러분들을 이렇게 설득하려고 해도 설득당하지 마시고 韓国で今伝道師が来てですね、皆さんのことをどうにかして説得してやろうっていう気持ちで喋ったとしても、簡単に説得されないでいただきたいとは思いながら、 하나님이 하시는 메시지라고 한번 들어보십시오. 本当にいるならこの聖書の神がいるなら聖書の神の言葉だと思って聞いてみてください。 성경에 따르면 聖書で言うなら 천국은 죄 문제를 해결한 사람이 가는 곳입니다. 天国神の国は罪のない人しか行けないというふうに言っています。 곧 죄 문제를 해결하지 못하면 가는 곳이 지옥입니다. そして罪がある人はその天国に行けないというふうに言っています。 그래서 인간 스스로 그 죄의 문제를 해결할 수 없기 때문에 하나님께서 죄 문제를 해결할 수 있도록 가장 기쁜 소식을 우리에게 주신 겁니다. そして人間はこの罪について自分自身では解決できないので、この嬉しいこのニュースを神様が私たちに与えてくれています。 근데 정말 신기한 게 이 本当に不思議なことは、 문제를 얘기해줘도 알아듣는 사람이 없대요. でこの話をしたとしてもなんか分かってくれる人はほとんどいないということ。 예수님 당시에 천국 복음을 얘기했는데 알아듣는 사람이 없어요. イエス・キリストがこの神の国についていくら話してもやはり理解した人はあまりいなかったんですが、 인간에게 가장 필요한 기쁜 소식을 전해줬는데 못 알아듣는데요. 人間が一番これが必要だろうと思って神が言っているんですけど、それが分からないという人がいます。 그때 예수님께서 이렇게 얘기하십니다. イエス・キリストが言った言葉、 귀 있는 자는 들을지어다. 耳があるものは聞きなさいと。 하나님께서 우리를 택정하시고 이 자리에 모이게 하신 것이 하나님의 예정하심이 있습니다. もしかしたら皆さんは今日神様に選ばれてこの場所に来たと言えるのかもしれません。 기독교의 핵심 교리 중에 하나님의 작정하심과 예정하심이 있습니다. キリスト教の中ではこの神の導きとか神の計画っていう言葉があるんですけど、 하나님은 우연을 가장해서 필연을 만드시는 분이십니다. 聖書の神様は偶然を装ってこの必然へと導いてくださる方。 여러분 잘 생각해 보세요. よく考えておいていただきたいのは、 80억 인구가 전 세계에 있습니다. 大体80億人がこの地球にいるとして、 근데 과거도 아니고 미래도 아니고 현재 저와 여러분 이 자리에 이렇게 정확한 시간에 만나는 것은 하나님의 의도와 계획 아니면 절대로 있을 수 없는 일입니다. 過去と未来は置いといて今現在この時間にこの80億人の中で私たちと皆さんが一緒にいるというのは本当に偶然ではなさそう。 오늘 저희가 여러분에게 일생일대의 정말 중요한 얘기를 한번 하려고 합니다. 私が皆さんのに必要なことを私のこの一生の今の一番大事な瞬間をかけてお話ししたいのは、 예수님께서는 죄가 무엇인지 정확히 말씀하십니다. イエス・キリストが罪が何かっていうことを言ってました。 우리가 생각하기에 형법 조문, 법 조문을 어기지 않으면 죄가 아니라고 생각합니다. 私たちは法律を守っていたら罪を犯していないと思いがちですが、 예를 들어서 길 가다가 어느 강에서 애가 빠져 죽는데 구하지 않더라도 죄는 아닙니다. 例えば今皆さんがお家に帰るときに子供が川に流されていますけど、別に川に流されている子供を助けなかったからといって罪に問われるわけではありません。 윤리적으로 도덕적으로 비난을 받을 수는 있지만 죄는 아닙니다. 倫理的に道徳的に非難されるかもしれませんけど、別に罪じゃないですよね。 근데 예수님께서는 죄에 대해서 뭐라고 하시냐면은 마음속으로 지어도 죄라고 얘기합니다. ですがイエス・キリストが言うこの罪っていうのは心の中で犯している罪がもうすでに全ての罪であるというふうに言っています。 실제는 죄를 짓지 않았어도 마음으로 죄를 지으면 그것은 죄다라고 말씀하십니다. 実際に罪を犯していなかったとしても心の中でそう思ってしまっているのはそれも罪なんだと言っています。 여러분 아무리 우리가 윤리 도덕적으로 완벽하더라도 마음속으로 사람을 미워하지 않거나 시기 질투 안 해본 사람은 없겠죠. 私は倫理的に道徳的にまだマシな方だったとしても心の中で誰かを憎んだり嫌な感情をぶつけたりしたことがないっていう人はいない。 그래서 성경은 이렇게 얘기합니다. 모든 사람이 죄 아래에 있다고. なので聖書が言うのは
全員罪人 그래서 예수님께서는 우리 그 죄 문제를 해결하러 오셨습니다. だからその罪を解決するためにイエス・キリストが来たと聖書は言っています 우리가 마음속으로 짓는 죄, 미움, 시기, 질투 私たちが心の中で犯す憎しみや、また、誰かを羨ましがったりする心 실제로 다른 사람에게 피해를 입히는 여러 가지 죄도 またいろんなこの形式なる形なる罪ですけども 그 근본적인 죄가 있는데 이것의 열매라고 얘기합니다. そして私たちは罪の性質を持っていてその罪の性質の結果を犯してしまうのが罪という身なんだということです 사실은 죄를 일으키는 죄의 근본이 있다는 얘기입니다. ですから罪を犯してしまう罪の根本的な原因が私たちのうちにあるという話です 그래서 예수님께서는 성경에 얘기하십니다. イエス様そしてこの神の言葉聖書が言っていることは 요한복음 16장 9절에는 죄라 함은 그들이 나를 믿지 아니하며 なのでこの聖書が言うのは罪がある者が私たち罪についているのは彼らが私を信じていないからというふうに言っています 죄의 근본에 대해서 얘기하십니다. 罪の根本の話 너희들이 짓고 있는 그 모든 마음의 죄, 실제 행하는 죄 이면에 진짜 죄가 있는데 그것은 나를 거부한 죄다. そしてイエス・キリストがここで言っているのは心の中で犯す罪とか実際に犯す罪とかあるんですけど本当の罪はイエス・キリストを拒否するっていうのが本当の罪だと言っています 여러분 이게 이해되십니까? 何の話かお分かりいただけているでしょうか 우리가 짓는 마음의 죄, 실제 행위 죄의 근본이 있는데 그것이 예수님을 거부한 죄라고 합니다. 私たちが結果的に犯してしまっている罪っていう元々の原因はイエス・キリストを否定しているからなんだと聖書が言っていまして 그래서 이 죄 문제를 결코 해결하지 않고서는 천국에 갈 수 없다라고 합니다. そしてこの罪の解決なしにはこの神の国に入れないと聖書が言っていまして 우리 기독교는 예수님을 그리스도를 믿는 종교입니다. 私たちはイエス・キリストが救い主なんだと信じているわけですけども 여러분 카톨릭도 하나님 믿습니다. カトリックって知ってますあの人たちも神様を信じてまして 이슬람도 하나님 믿습니다. イスラム教もですね実は神様を信じてまして 유대교도 하나님 믿습니다. ユダヤ教も神様を信じてまして 근데 기독교는 예수 그리스도를 하나님으로 믿는 종교입니다. ですがこのキリスト教っていうのはイエスがキリストという 그래서 예수님께서 내가 길이요 진리요 생명이니 나로 말미암지 않고는 아버지께로 갈 수가 없다라고 단정짓습니다. そしてイエス・キリストが聖書で言うのが私は道であり真理であり命であるというふうに自らが言っています 그분이 세상을 창조하셨고 우리를 구원하시기 위해서 하나님이 눈에 보이지 않는 하나님이 육신의 몸을 입고 오셨습니다. 神が全てを作られてそして神の愛があってその愛が分かるようにイエス・キリストがこの人間の体を持ってこの世に来られた 그분이 얘기하시는 겁니다. 나를 거부한 게 진짜 죄의 근본이라고. 神の言葉であるイエス・キリストが言ったのが私を拒否するのが罪なんだと 그래서 우리를 통해서 예수님께서 죄의 문제를 해결을 어떻게 하는지를 알려주십니다. そして聖書が言うのはじゃあその罪ってどうやったらなくなるのって話をしているわけですけども 착한 일 열심히 한다고 천국에 갈 수 없습니다. いいことしたら神の国にも天国行けるみたいな話がありますが違いまして 사랑이 너무 많다고 해서 천국에 갈 수 없습니다. ものすごい愛にあふれてるいい人だからって天国に行けるわけじゃなくて 다른 사람에게 자선 많이 후원한다고 해서 천국에 갈 수 없습니다. 慈善活動とかなんか支援いっぱいしてますとかいうのも特に関係ありませんで 예수를 구주로 믿고 죄 문제 해결해야 천국에 갈 수 있습니다. イエス・キリストが救い主というだけで神の国に入れるというのが聖書の言葉です 그게 인간에게 가장 기쁜 소식입니다. これが人間にとっての一番の嬉しいニュース 우리는 그것을 복음이라고 합니다. これを福音ゴスペルというふうに言っています 그래서 예수님께서 성령님이라는 하나님을 소개하시는데 これイエス・キリストが、聖霊という神を今紹介しているんですけども 지금 이 자리에서 삼위일체 하나님, 성부, 성자, 성령 하나님을 설명하기에는 시간이 좀 부족합니다. トリニティと言われる三位一体の神、父なる神、子なるキリスト、御霊なる神とかいうすごい難しい話は置いといて 하고 싶은 얘기가 너무 많지만 다음에 일본에 오게 되면 또 한번 자세히 말씀드리기로 하고 오늘은 죄 문제만 나누겠습니다. もしかしたらもっと詳しく聞きたいという人がいるかもしれませんけど、まあ置いといて罪の話だけしてみますと 그래서 이 예수님께서 십자가에 죽고 부활하셔서 성령 하나님이 계시는데 그분이 오시면 뭐라고 얘기하는지 설명해 주십니다. イエス・キリストが十字架にかかって死なれて3日目によみがえってその後聖霊が来たっていう話があるんですけどなぜ来たのか 그래서 성령님이 오시면 죄에 대해서 의에 대해서 심판에 대해서 우리를 알게 하신다고 합니다. この聖霊が私たちを、義について裁きについて罪について教える 그래서 제가 아까 처음에 말씀드렸던 것처럼 복음을 얘기해도 못 알아듣는 사람이 있다고 했죠. この福音っていうことに関していくらお話ししてもやっぱ分からないっちゃ分からないと 오늘 우리 가운데 이곳에 성령 하나님이 계시면 여러분들 중에 죄를 알아듣는 분이 있을 겁니다.
ですがもしかしたら今の話聞いて罪ってなんだろうって思えるような人がこの聖霊の働きによっているかもしれない。 성경 말씀에 한 영혼이 구원받으면 하늘나라에 잔치가 벌어진다고 합니다. 聖書には一人がこの罪について分かってイエス・キリストが救い主って告白したらもう天国でパーティーが起こっているという話があります。 예수님이 말씀하십니다. 한 영혼이 이 세상 만물보다 귀하시다고. イエス・キリストが一人がこの神の愛について気づくことがこの世のすべてよりも美しいと言っています。 그래서 오늘 예수님께서는 우리의 죄의 결박을 풀어주러 오셨습니다. イエス・キリストは私たちの苦しみの根本である罪をなくすというお方なのです。 예수님이 성령님이 오시면 죄가 뭔지를 깨닫게 된다고 합니다. まず私たちは罪が何なのかということについて目が開かれていく必要があります。 우리가 거짓말한 것도 죄고 남은 사람에게 잘못한 것도 죄지만 진짜 죄는 예수님을 내가 모르고 내 인생을 내 뜻대로 산 게 진짜 죄구나라고 깨닫게 되는 것입니다. 悪口言ってみたり人の嫌なことしてみたりっていうのも罪なんですけども、でも本当の罪ってイエス・キリストがいないとか言ってることが罪なんだなということがもし信じれるなら、 성령 하나님은 우리 마음의 양심의 반응을 일으키십니다. 私たちの心の中で何かそういうリアクションが起こりまして、 진짜 죄가 뭔지를 알게 하십니다. そしてそれがなんか罪ってそういうことなんだというリアルに分かること。 그래서 성령님이 오시면은 예수님을 거부한 것이 마음이 아프고 정말 죄된 모습으로 우리가 깨닫게 됩니다. そしてこのイエス・キリストを否定しているということが私たちの中で何か悪いことをしているかのようにですね思う日が来ます。 그래서 하나님은 우리와 다시 관계 맺는 방법이 있습니다. 神様、聖書の神と私たちが関係を再び構築する方法があります。 인간이 하나님과 관계 맺는 방법인데요. 人間と神がつながってこの関係を持つ方法、 굉장히 독특한 방법입니다. すっごい独特な方法なんですけど、 언약을 맺습니다. これが約束。 언약. 約束。 계약하고 언약하고 뭐가 다른지 아십니까? 契約じゃなくて約束なんですね。 계약은 파기하면 契約っていうのはこの破棄したら、 담보 맺은 거 주면은 그만입니다. 네? 담보, 계약. 担保ですね。 그래서 누군가가 한쪽이 계약을 파기한다. 그럼 담보를 주면은 괜찮습니다. 契約っていうのは契約を破棄した相手がですね、もう担保といいますかその対価を支払うなら別にその契約が破棄されても OK。 법적으로 책임질 이유가 없습니다. もう対価払ってますから別に法的には何の問題もないんですね。 왜냐 담보가 있기 때문에 そういうなんか担保があるからなんです。 언제든지 계약을 깨도 別に契約を別に破ったからといって 담보 주면 됩니다. その対価をですね、はいすいませんでしたと言えば終わり。 근데 언약은 좀 다릅니다. ですこの約束っていうのは違いまして、 하나님이 인간하고 관계 맺는 방식이 언약입니다. これ神との約束なんですけども、 언약은 파기하면 인격에 흠결이 생깁니다. 神との約束を破ってしまうと人間としての傷を負ってしまいます。 언약은 어떤 담보물을 제공하는 게 아니라 서로가 서로 간에 인격을 걸고 신뢰 관계를 맺는 것입니다. 約束っていうのは破ってはいけないというお互いの信頼関係によって成り立っているものですから。 그래서 언약을 깨면 인격에 타격을 받습니다. なのでこの神との約束を破ってしまうと人間的なこの部分での打撃を負ってしまいます。 한 가지 예를 들어볼게요. 例えばの話ですが、 동거와 결혼 생활이 있습니다. 同居と結婚生活。 동거는 사랑해서 같이 삽니다. 同居ってこう愛しててそれだけで一緒に住めますね。 근데 헤어져도 어떤 법적 책임을 묻지 않습니다. もしその同居がうまくいかなくなってじゃあ別々に暮らしましょうって言うと別に法的な問題は特にありません。 언제든지 헤어져도 법적으로 책임이 없습니다. 何かあったら別々に暮らしてもらっても構わないそうです。 근데 결혼은 혼인신고를 맺습니다. ですが結婚っていうのはちゃんとした申告をしてます。 헤어지면은 결혼 위약금이나 위자료나 법적인 책임이 엄청나게 붙습니다. なのでもしその良くない形での離婚という形になりますと例えば慰謝料ですとかいろんな形での、ものが発生します。 바로 언약 관계도 이와 같은 겁니다. ですから、この神様との約束っていうのもそういうものでして、 깨는 즉시 책임을 묻게 되는 겁니다. なのでもしその約束を破ってしまった時に責任というものが発生します。 계약보다 더 강력한 관계입니다. この契約よりももっと厳格なものです。 그래서 하나님이 인간하고 관계 맺을 때 언약을 맺는다는 것은 神様がこの人間とのこの関係的な約束を結ばれようとしているのは 전능하신 하나님, 이 세상을 창조하신 그 하나님이 자기 인격을 걸고 우리와 계약을 맺는 겁니다. まずその全てを作られたこの全能の神がまず人間を信頼して約束しようとまず寄り添ってくださっている。 즉 네가 날 떠나지 않으면 난 널 영원히 지켜줄 거야. これは聖書の神があなたが私から離れないなら私もあなたから離れないという約束だったんです。 그래서 하나님과 아브라함이 언약을 맺을 때 하나님이 이런 약속을 합니다. なのでこのアブラハムという人がいるんですけどもその人を通して神様が約束をします。 너를 축복하는 자 내가 축복하고 あなたを祝福する人を祝福し 너를 저주하는 자 내가 저주할 거야. あなたを呪う人を私は呪う。 너는 만복 모든 민족의 복이 될 거야.
全ての民族の祝福のもといとなる。 너로 말미암아 모든 민족이 복을 받을 거야. あなたを通して全ての民族が祝福を受ける。 이것이 하나님과 사람과 맺는 언약입니다. これが神様と人間との約束だったんです。 그래서 인간이 파기하지 않으면 하나님 쪽에서는 영원히 파기하지 않습니다. なので人間側がその約束を破らなかったら神様側からは絶対破ることがなかったんです。 그래서 하나님이 지금 오늘 여러분에게 언약 관계를 맺길 원하십니다. 神様はもう一度皆さんとのこの約束の関係の回復を求めておられます。 오늘 이 자리에서 이 얘기가 무슨 말인지 알아듣는 사람이 있을 겁니다. もしかして何の話してるかなってちょっと理解できた人がいるかもしれないんですけど、 하나님께서는 우리와 언약 맺기 위해서 오늘 이 복음을 주신 겁니다. そして神様がこの私たちの約束の回復のために福音を与えてくださっています。 혹시 오늘 이 자리에서 내가 왠지 모르겠지만 마음에 하나님과 언약을 맺고 싶다는 분 혹시 손 들어 보십시오. もしかして今よくわかんないんですけど、今なんかよくわかんないこの話を聞いて、なんか神様との関係っていうものがあって、それを回復してみたいっていう人がいたら、もしかしたらちょっと手を挙げてみてくださったりとか。 괜찮습니다. 다른 사람 눈치 보지 말고 뭔지는 모르겠지만 내가 이 자리에 초대받은 게 우연이 아니라고 생각하시는 분, 그리고 나도 언약을 맺고 싶다는 분은 손을 한번 표시해 주십시오. どんな形でもいいんですけども、もしこの中でいや今本当にこの話ここに、この話を聞きにここに来たのかな、神様との関係とかよくわかんないけどなんかそういうのに興味あるなっていう方いましたらちょっと手を挙げてみてください。 괜찮습니다. はい、もしいたら。 아멘. 아니 손 딱 표시를 한번 다시 한번. もう一回なんかじゃあ元気よく手を挙げてみましょうか。せーの。 네, 괜찮습니다. 아멘. 내려주십시오. はい、ありがとうございます。 여러분 그 언약 맺겠다고 손 들어주셨는데 今神様との約束を結びたいということで手を挙げまして、 본인 의지로 한 것 같지만 본인 의지가 아닌 것입니다. 自分で今なんとなく手を挙げてみたようで実はそうじゃなさそうです。 제가 지금 하는 얘기는 나중에 알게 될 것입니다. 今何の話してるかよく分からなくても後になったら分かる日が来るでしょう。 하나님 우리 과거, 현재, 미래를 아시기 때문에 神様は現在過去未来全部知ってますから、 지금 이 순간도 계획해 놓으신 겁니다. 今もこの瞬間も準備されたものであることを信じます。 제 얘기를 시간 관계상 짧게만 하고 가겠습니다. もうちょっとお話ししたいと思いますけど、 저는 예수 믿는 사람을 욕했던 사람입니다. 私はイエス・キリストを信じているっていう人の悪口ばっかり言ってました。 저는 예수 믿는 사람이 인간이 나약해서 예수를 믿는다고 생각했습니다. イエス・キリストを信じてるやつなんてもう弱くてそんなことしてるんだと思ってました。 왜 본인의 힘으로 살지 않고 눈에 보이지 않는 하나님을 의존할까라고 이상하게 생각했던 사람입니다. もっと頑張っていきなさいと、自分の力をもっと発揮していきなさいというふうに非難していた側の人間でした。 근데 제가 살면서 느낀 게 있습니다. ですが私もこう生きながら考えたことがありまして、 내가 인생을 살면서 10가지를 계획했다면은 9가지, 그러니까 한 가지 될까 말까라는 사실을 알았습니다. 私が10個の計画をした時に自分の力でその10個のうち1つでもうまくいくかどうかっていうとこだなってことを知ったんです。 저는 남들이 겪지 않은 일을 겪었습니다. 私は他人が経験したこともないような経験を実はしてきました。 강제 철거라는 게 있었는데 한국에 강제 철거. 強制철거、 강제로 強制撤去、 그래서 불법으로 가건물을 지어서 장사를 하고 있었는데 나라에서 다 엎어버렸습니다. 違法な商売をしていたんですけども、それがバレて国でですね強制的に撤去されたと。 그래서 제 인생에 일생 일대 없던 어떤 비극을 겪게 됩니다. これは私にとっての人生のものすごい悲劇を招きました。 그래서 하나님을 만약에 있다면 하나님을 저주했습니다. 神がもしいるんだったらその神がなんで私にこんなことするんだと呪っていました。 죄 없이 열심히 살려고 하는데 하나님 있다면 어떻게 이런 일이 있을 수가 있냐. 私はそれなりに悪いことなんてしないで真面目に生きてきたのになんでこんなひどいことが起こるのかと。 근데 정말 어느 날 꿈에서 강력한 빛이 임했습니다. ですが私がある日この夢の中でとても強烈な光を見ました。 그리고 그 꿈을 꾸고 교회를 가서 그 꿈이 무엇인지 교회 목사님한테 얘기를 들었는데 そしてこの夢の中で光を見た後によく分からなかったんですけど、教会に行ってこの光何でしょうかと教会の牧師先生に聞いたところ、 하나님께서는 사람을 만나는 방법이 여러 가지 있다는 걸 들었습니다. 神はこの人間にいろんな形でこう出会うんだという話を聞かされま 어떤 した。 사람은 꿈에서 ある人は夢で、 어떤 사람은 이렇게 설교 말씀을 듣고 ある人はこの聖書の言葉を聞いて、 어떤 사람은 성경 말씀을 듣다가 ある人は自分で聖書を読んでみて、 어떤 사람은 자연 만물을 보고 ある人はこの自然を見て美しいなと思って 하나님을 느낀다라고 말합니다. 神様を感じる人がいると。 그 모든 수단이 하나님이 여러분을 초대하는 수단입니다. ですがこの神様の方法っていうのは様々です。 근데 반드시 중요한 한 가지 조건이 있는데 で一つの大事な条件は 구원받기 위해서는 단 하나의 조건이 있습니다. 救いの条件と言われるもの。 하나님이 아무리 그 자신을 여러분에게 비춰주셔도
神様がいくらそのものをいろんなものを見せてくれたとしても 그 부르심에 응답하지 않으면 구원의 역사가 이루어지지 않습니다. それに対してこう従っていかなければ救いというものが起こらない。 하나님은 인격적이셔서 강제로 믿게 하지 않으십니다. 神様はこう人格的なお方なのでもう強制というものはないんです。 단지 모든 수단을 동원해서 하나님이 있게 하시면 알게 하시는데 그걸 붙잡는 사람이 있다는 겁니다. 神様はいろんな形でいや私はいるよ愛してるよって方法を持って教えてくださってその何かをこう握る人が出てくる。 그 사람이 하나님과 언약 맺는 겁니다. そしてその人は神との約束の中にいる。 누구든지 주 예수의 이름을 부르는 자 구원을 얻으리라. イエス・キリストを、救える人告白する人は誰でも救われる。 네가 마음으로 믿고 의에 이르고 そして心で信じて口で告白して 입으로 고백함으로 구원받는다. そしてこの義をなそうという時に救われる。 부자가 구원받는 게 아닙니다. お金持ちが救われているわけじゃないです。 유명한 연예인이 구원받는 거 아닙니다. 有名な、になった人が救われているわけじゃありません。 힘 있는 정치인이 구원받는 게 아닙니다. そしてこの力ある政治家が救われているわけではありません。 천국은 神の国というのは 예수님을 믿는 사람이 구원받는 곳입니다. イエス・キリストを信じて救われていくところ。 누구든지 구원의 길을 열어놓으셨습니다. すべての人にその道は開かれています。 그것이 바로 하나님을 만나는 길입니다. それが神を信じる道なんですね。 오늘 아까 언약 관계를 맺었던 그 두 분, さっきお二人の方が手を挙げてましたけども、 제가 하는 기도문을 따라하십시오. 私が今から言う言葉に従って言ってみてください。 오늘 여러분에게 천국이 임할 것입니다. これが神の国です。 결코 우연이 아닙니다. 偶然じゃない。 기도하겠습니다. それではお祈りしてみたいと思います。 두 분은 제 기도문 따라해 주시고 혹시 마음에 감동 있으신 분도 따라해 주시면 됩니다. 今からですね、私の言う言葉にこう続いて言える人は言ってみてください。 특별히 두 분은 일어나 주시겠습니까? 그런가요? 네. じゃあちょっと、じゃあ一つですね、皆さんちょっともうちょっと눈 감게 할까봐요? 다른 사람. 눈 감게. じゃあ皆さんちょっと目つぶっていただきましてですね、先ほどのお二人はちょっと立っていただきまして、 네, 일어나고 싶으면 일어나십시오. まあご自由にということですけども、 기도하겠습니다. それではお祈りしたいと思います。 절대 주변 사람 눈 뜨지 마시고요. さあ目を開けないでいただいてですね、 하나님 아버지 神様、 감사합니다. 어떻게 따라가는 건가요? 아닌가요? 따라하라고 하시면 됩니다. 따라하라고. はい。じゃあいきますよ。じゃあ神様、 마음속으로 네, 입으로 조금씩 はい。 천천히 입으로 조용히 하나님 아버지 愛する神様、 감사합니다. 感謝します。 지난날 예수님 모르고 삶을 후회합니다. 今までイエス様を知らなかったことを後悔します。今までイエス様を知らなかったことを後悔します。 하나님이 저를 구원하시려고 神様が私を救うために、神様が私を救うために、 오늘 이 자리에서 복음을 듣게 하시고 今日この福音を聞かせてくれました。今日この福音を聞かせてくれました。 제가 그 복음에 응답하여 하나님 앞에 나갑니다. 私はこの福音を受け取って神様の前に出ていきます。私はこの福音を聞いて信じてあなたの前に出ていきます。 하나님 말씀에 神様の言葉に、神様の言葉に、 마음으로 믿어 의에 이르고 心から信じて、心から信じて、 입으로 고백해 구원을 얻는다 있습니다. 口で告白して救われると言っていますので、口で告白して救われると言っていますので、 지금 이 순간 예수님이 저희 주인으로 고백합니다. イエス様は私の救い主ですと告白します。イエス様は私の救い主ですと告白します。 제가 죄인임을 고백합니다. 私は罪人です。私は罪人です。 하나님 제 영혼을 받아주시옵소서. 私の魂を受け取ってください。私の魂を受け取ってください。 앞으로의 제 삶을 이끌어 주시옵소서. 私のこれからの人生を導いてください。私のこれからの人生を導いてください。 하나님 감사합니다. 神様感謝します。神様感謝します。 저를 구원해 주신 예수 그리스도 이름으로 기도드렸습니다. 救い主イエス・キリストの名前によってお祈りします。救い主イエス・キリストの名前によってお祈りします。 아멘. 감사합니다. 감사합니다.